बोले बम মরে গেল बोले की मस्ती में हम बम बोले ও बम মানে মরে গেছে बोले बम बोले बम बोले की मस्ती में हम बम बोले बम बम बोले की मस्ती में नाचेंगे सारे, बोले हरेंगे जो कष्ट तुम्हारे, बोले के नाम पे चलती है दुनिया, पार लगेगा बोले के सहारे, बोले के नाम के लगा ले तू भी दम, फिर भूल जाएगा तू सारे जिंदगी के गम, तुझे देंगे बोले दर्शन साक्षात सामने, जैसे हनुमान जी को दिए श्री राम ने, बोले की भक्ति में मिलके सारे आज बोले हर हर महादेव महाकाल बम बोले बम बोले बम बोले बम बोले बम बम बोले बम बम बोले बम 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 बोले না এটা হতো না না ক্যা এই বাবা এটা কি ভালো হলো আর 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 একটা আছে ঠ্যাং নাই একটা একটা ঠ্যাং নাই থ্যাংক ইউ এটা দেহ হাত বালা আছে না হ্যাঁ আইও হে কুল করে নিব কুলো নিব বারে কইলাম অন আলাপ দিতাম শুনুন আমারটা শুনলেন আলাপ দিতাম এটা হ্যাঁ এই যে যেটা দেয়ালে মানে আলাপ দিতাম এইটা হ্যাঁ এই যে আসসালামু আলাইকুম রাইনে আনন্দ বাহ হ্যাঁ বাদা আনটা কি কইছিলেন আনটা কোন অন যে দেখছি হ্যাঁ এই আন্দোলন বেড়েছে না হ্যাঁ কালা হয়ে আন্দোলন বেড়ে দিল হ্যাঁ হ্যাঁ তুই যে তাই হ্যাঁ এই মাথা তাহে হুম খেত বাইন খেত করছে হ্যাঁ লাম্বা বাইন আচ্ছা আর গোল বাইন কালা কালা সাদা হুম হ্যাঁ রয়েছি এই কয়েকদিন থাকাইছি হুম 7-6 দিন বাইরে যাইছে তার দোকানে যা রাস্তা স্কুল সিঁড়ি সিরমা শুয়ে যাইলো